మీరు ఊపిరి పీల్చారు. పీలలేదే. మీరు పీల్చారు, నేను విన్నాను. నీ మీద ఒట్టే, నేను పీలలేదే. మీ గురించనే ఆలోచించి మీరు గొప్పవారు కావాలని ప్రాక్టీస్ చేయమని ఎప్పటి నుంచో చెప్తుంటే మీరు నా మాట అస్సలు లెక్క చేయట్లేదు. మీ అమ్మ కడుపు వాడేవాడో 30 నిమిషాలు ఊపిరి బిగబట్టి గిన్నీస్ బుక్ రికార్డులలో ఎక్కిందని చెప్పి నన్ను ఊపిరి బిగబట్టుడు ప్రాక్టీస్ చేయబట్టవారే. మీ గురించే అండి, రికార్డులోకి ఎక్కిద్దామని. నీ బొందనే నీ బొంద, కనీసం నన్ను ఊపిరి కూడా పీల్చుకోనివారే.